నమస్తే ఫ్రెండ్స్. మీ పిల్లలు 6వ తరగతి నుండి 12వ తరగతి వరకు చదువుతున్న మీ పిల్లలు ఎవరైనా కూడా 6వ తరగతి నుండి 12వ తరగతి లేదా ఇంటర్మీడియట్ వరకు చదువుతున్న పిల్లలు ఎవరైనా కూడా టేబుల్స్ 1 నుండి 20 వరకు పర్ఫెక్ట్గా టేబుల్స్ వచ్చా, 20 వరకు ఎక్కాలు పర్ఫెక్ట్గా వచ్చా, మీ పిల్లలు ఒకసారి చెక్ చేయండి. 18 5ల ఎంత, 19 4ల ఎంత, మీ పిల్లలు టేబుల్స్ పర్ఫెక్ట్గా చెప్పగలుగుతున్నారా? ఒకవేళ ఈ వీడియో చూస్తున్న అభ్యర్థులు మీరు 6th నుండి 12th లేదా ఇంటర్మీడియట్ మధ్యలో ఉన్నట్లయితే మీకు 20 టేబుల్స్ పర్ఫెక్ట్గా వచ్చా ఒక్కసారి చెక్ చేసుకోండి. వస్తే సంతోషం, రాకుంటే ఇబ్బంది పడాల్సిన అవసరం లేదు, మీ చెంత నేనున్నాను. మీకు 1 నుండి 100 వరకు వర్గాలు వచ్చా, వేగంగా 100 వరకు వర్గాలు మీరు చెప్పగలరా? 73 స్క్వేర్ ఎంత, 84 స్క్వేర్ ఎంత, 93 స్క్వేర్ ఎంత మీరు చెప్పగలుగుతున్నారా లేదా చూడండి. చెప్పగలిగితే ఓకే. 236 × 454 ఎంత, 87 × 93 ఎంత, 76 × 48 ఎంత, 12 స్క్వేర్ ఎంత, 14 స్క్వేర్ ఎంత, వీటన్నిటిని మీరు వేగంగా చేయగలుగుతున్నారా? ఈరోజు ఏ పోటీ పరీక్షలో తీసుకున్నా కూడా క్యాలిక్యులేషన్స్ అనేది చాలా చాలా ఇంపార్టెంట్. మీ యొక్క మ్యాథ్స్ స్కిల్స్ ఎంత బాగా ఉంది, సో మీరు వేగంగా క్యాలిక్యులేషన్ చేయగలుగుతున్నారా లేదా? క్యాలిక్యులేటర్ లేకుండా కూడా క్యాలిక్యులేటర్ కన్నా వేగంగా మీరు చేయగలిగితే సంతోషం. ఒకవేళ చేయలేకపోయినట్లయితే మీకోసం నేను కొత్తగా వేద గణితం అనే ఒక అద్భుతమైన క్లాస్ని, అద్భుతమైన కోర్సుని స్టార్ట్ చేయబోతున్నాను. రేపు అనగా మే 2వ తారీఖు నాడు ఉదయం 10 గంటలకి జూమ్ ద్వారా ఉచితంగా అందరికీ కూడా ఈ కోర్స్ అనేది అందించబోతున్నాను. రేపు ఉదయం 10 గంటలకి ఫ్రీ డెమో క్లాస్ ఉంది కాబట్టి అటెండ్ అయ్యే ప్రయత్నం చేయండి. మీరు ఈ కోర్సుకి అటెండ్ కావాలి అంటే లాగిన్ డీటెయిల్స్ మీకు కావాలి కాబట్టి 9491614131 ఈ నెంబర్కి మీరు మెసేజ్ చేసినట్లయితే లాగిన్ డీటెయిల్స్ మీకు ఇవ్వడం జరుగుతుంది. నెంబర్ మరొకసారి చూడండి, 9491614131 ఈ నెంబర్కి మీరు మెసేజ్ చేయండి. రేపు ఉదయం అనగా మే 2వ తారీఖు నాడు ఉదయం 10 గంటలకి మీకు జూమ్ మీటింగ్ ద్వారా ఉచితంగా ఫ్రీ డెమో క్లాస్ ఉంటుంది, అటెండ్ కాండి. థ్యాంక్ యూ.